จ้า เดี๋ยวสิได้แจกนี่ล่ะ พ่อแม่พี่น้องจ้า ไปฉีดวัคซีนกลับมาแล้วจ้ะ เจ็บเลยนี่ เจ็บ แม่ใหญ่นี่เฮ็ดเจ็บแฮง เว้าๆ นะ เฮาอยู่อัน ถามนั่นถามนี่ แล้วก็ ฉันสิฉีดแล้วเด้อ เพิ่นว่า จึกลงไปพี่น้องเอ้ย พอได้ยินเสียงกวดเลย สรุปมีหยังฮู้บ่พี่น้อง ปวดทันตาเห็น แล้วก็เลือดไหล ลาวเฮ็ดแฮงโพด พ่อแม่พี่น้องจ้า ว่าสิมาเฮ็ดอัน ก็เลยคลิปเทิงฟ้าวเก็บเทิงอันนี้คลิปสั้น พ่อแม่พี่น้องสิว่ามัน เลยมาตัดขาเห็ดให้ฟินๆ กันต่อ เห็ดที่เฮาเก็บมาหั่นล่ะ เฮ็ดความสะอาดเก็บไว้เลย เห็ดสวยๆ เนาะพ่อแม่พี่น้อง งามคักงามแน่ โอ้ย ผู้บ่าวก็จะแม่นใส่อยู่ปังปังปัง เบิ่งติล่ะพี่น้อง งามคักงามแน่เนาะจ้ะเนาะ เฮ้ย มึง โอ้ย นี่ บัดนี้นี่เจ็บ โอ้ย เจ็บแขนพ่อพี่น้องจ๋า เจ็บ เจ็บแขน เจ็บคัก เจ็บแน่ เบิ่งเด้อนี่ แพทย์สิเอาออกให้เบิ่งนี่ เห็นบ่นี่ เนี่ย โอ้ย เห็ดหยังจั่งงามคักแท้ โอ้ย ผู้ใดอยู่ใกล้ๆ มาเอาไปกินแน่ ย้านได้โพสต์ลงเฟซให้ ผู้ใดอยากซื้อก็มาซื้อ อยากกินฟรีก็มาเอา พ่อแม่พี่น้องจ้า ได้หมดถ้าสดชื่น เฮาเก็บมาแล้ว จั่งใดมาดามลาวกินบ่ทัน กินบ่เบิด น้องก็อยู่ไกล พี่ปีก็บ่ทันได้มาเอา โทรบอกเพิ่นแล้ว เพิ่นก็บ่ทันว่างมาเอา นี่ โอ้ย เห็ดก็หลายซะเหลือเกิน เนี่ย เต็มอยู่นี่ เห็นบ่ เต็มเลยจ้ะ มาเฮ็ดความสะอาดกันเลย บ่ได้ยากดอก เฮ็ดความสะอาดเห็ดนะ งามคัก สุดยอดอีหลี พี่น้อง เป็นสั้นๆ เป็นกอๆ อยู่นี่ติล่ะ เฮ้ย พุ้นน่ะ ฟ้าวเฮ็ดก่อน สิไปอาบน้ำกินยา บ่ทันได้อาบน้ำอยู่ อันฉีดวัคซีนแล้วก็พาผู้บ่าวไปกินผัดไทย ร้านเพิ่นเปิดใหม่อยู่อันไวเลอร์ เป็นร้านเทคเอาเวย์จ้ะ บ่แม่นเทคเอาเวย์ มันเป็นวอล์กกิ้งสตรีท แบบ มันเป็นถนนคนเดินน่ะแม่พี่น้องจ๋า อันนี้ก็เลยพาเพิ่นไปอุดหนุนเนาะ อุดหนุนซอยเหลือกันไป พ่อแม่พี่น้องชาวไทยเฮาทำมาหากินเนาะ พ่อแม่พี่น้องจ๋า นี่จ้ะ พากันไปกินผัดไทยคนละจาน แล้วก็ข้าวผัด แล้วก็อัน เพิ่นก็ซื้อข้าวผัดกุ้งมาให้ลุงเพิ่นห่อหนึ่ง เพิ่นเลี้ยงจ้ะพ่อแม่พี่น้อง ลูกชายพาไปเลี้ยงผัดไทย แซ่บของเพิ่นอยู่ แซ่บๆ เหมือนกัน อาหารไทย นี่จ้ะ งามสุดยอดเลยนะคะพี่น้อง เบิ่ง ความงามของเพิ่นน่ะเนาะ อุ้ย เต็มกอล่อเลยจ้ะ อุ้ย เจ้าเบิ่งพ่อแม่พี่น้องนี่ เก็บว่าฟินแล้วมาเฮ็ดความสะอาดก็หังฟินกันไปใหญ่ ฟินทุกแบบทุกอย่างเลย โอ้ย พี่น้อง มาดามบ่มีตู้เย็น เว้าง่ายๆ ช่องฟรีซมัน ปกติสิฟรีซไว้ ปีนี้มันเต็มอีหลี มันเต็มไปด้วยเห็ดเผิ้งเห็ดหยังน่ะแม่พี่น้อง บัดนี้ เทิงเห็ดดำที่ลวกไว้ เต็มไปเบิดเลย บ่ได้ลวก ของเก่าจากหน้าหนาวก็ยังยังอยู่ ยังฟรีซไว้ ยังยังอยู่จ้ะ บอกตรงๆ ว่ามันกินบ่ทันเนาะพ่อแม่พี่น้องจ้า เดี๋ยวสิได้แจกนี่ล่ะ อยากให้พี่ปีลาวมาเอานี่ล่ะ เรื่องของเรื่อง ก็เลยบ่ทันได้อยากบอกแจกอันผู้อื่นทางปานใด เพราะว่าอยากให้เพิ่นมาเอาไปกินก่อนเนาะ แต่ว่ามันเก็บไว้ได้อีกอยู่ดอก มันบ่ทันอันนี้ดอก อากาศมันหนาว เฮ้ย ออนซอนเจ้าดี ออนซอนอีหลี ว่าแต่เข้าป่ามันก็หมานโลดแหละ เพีย พี่น้องจ้า สวยงามตามท้องเรื่องจริงๆ เลยค่ะ เก็บบ่ได้ก็คิดฮอดเอื้อยปานนั้น อยากให้เอื้อยได้มาเก็บนำพี่น้องเอ้ย จ่งไว้ให้กันบ่ได้อีกต่างหาก เรื่องของเรื่อง ขนาดอันจ่งไว้ว่าสิไปเก็บก็ยังเสีย มันของแนวของบ่แม่นของเฮาเนาะ ผู้ใดเพิ่นเห็น เพิ่นไปเห็นเพิ่นก็เก็บเอา เจ้าว่าจะสิงามคักหลายล่ะ เฮ็ดก็ได้ เฮ็ดงามตามธรรมชาติ มาดามเก็บและกินเผื่อทุกคนเลยนะจ๊ะ อย่าฟ้าวเบื่อเด้อ เฮ็ดนางลมมาแบบถี่ๆ เลยช่วงนี้ เฮ็ดนางลมล้วนๆ ถี่ๆ เลย เฮ้ย พี่น้องจ๋า มันสุดยอดอีหลีเลยเนาะ สีสันก็สวยงาม เบิ่งกอนี่ กอนี่นี่ กอนี่มันสุดยอดอีหลีเนาะ นี่ เฮ้ย พุ้นน่ะ เฮ้ย งาม งามสุดยอดอีหลีจ้ะพ่อพี่น้องจ้า งาม นี่แหละเขาเรียกว่าสวยเนี่ย เนี่ย เฮ็ดงาม สีสันก็งาม มึงติล่ะ เฮ้ย ข้าวเดียวเต็ม จนล้น อ่อนๆ เฮ็ดมื้อนี้ก็งาม มื้อใดก็งาม เนี่ย วันไหนก็สวย สวยงามทุกวันเลยจ้ะ เนาะ พ่อแม่พี่น้องว่าบ่ มีแต่มื้องามๆ บ่มีมื้อใดว่าบ่งาม เฮ็ด ดอกบนฝาแล้ว พี่น้อง หมู่เจ้าเบิ่ง เบิ่ง งามคักงามแน่ โอ้ย เป็นตาแซ่บ สวยงามจริงๆ ค่ะ งามกว่านี้บ่มีอีกแล้วเด้อ ขอบอกนะ บอกไปมาดาม มันก็งามอีหลีเด้อพี่น้อง ไผบ่ได้เว้าพุ้นนะ เนาะ ช่วงนี้นี่เห็ดกำลังออก เห็ดนางรมกำลังระบาด เพิ่นเจอความเย็นเข้าไปแบบว่า ได้ความเย็นพุ้นนะ โอ้ย โอ้ย คันแข้วเด้อพี่น้องเด้อ คันแข้ว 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 สิเห็นไว้ก็หลายอยู่เด้อพี่น้อง บ่มีเวลาเอาซื่อๆ เวลาบ่พอ เดี๋ยวสิพาไปเก็บ ถ้าคนอื่นบ่เก็บไปก่อนเนาะ คือสิบ่ทันได้เก็บดอก เห็ดนางรมเยอะจริงๆ มาดามเราพาเก็บเห็ด พ่อแม่พี่น้องว่า เห็ดอิหยังจะมาออกให้ได้เก็บตลอดปีสี่ศาสตร์อะ เห็ดนางรม เพิ่นก็ออกปีละสองรอบเนาะ หน้าร้อนกับหน้าหนาวจ้ะพ่อแม่พี่น้อง หน้าร้อนส่วนมากก็จะเป็นสีขาว สีออกเหลืองๆ แต่ว่าหน้าหนาวนี่สีนี่เลยจ้ะ สีเทาๆ นี่งามคักเนาะ งามสุดยอดเลยนะ ดูสิคะ นี่ หล่น สงสัยต้องเปลี่ยนถุงใหม่จ้ะ ถุงหล่น เฮ็ดถุงใหญ่ค่ะ ก็ได้ เอาถุงน้อยๆ จ้ะ พี่น้องจ้ะ ยังอีกสองกะต่าของคลิปก่อนๆ นั่นอีกเด้ บ่ทันได้เบิดเด้นี่ แต่ว่าตัวนี้ของมื้อนี้ เดี๋ยว ถ้าลางเทื่อเฮาเก็บมา เฮาบ่ทันได้เฮ็ดความสะอาดเนาะ บ่มีเวลา ตั้งไว้ข้างนอกก็บ่อันนี้ดอก ตั้งไว้ข้างนอก โอ้ย ผู้บ่าวก็ได้ คันเพิ่นได้เล่นได้แชทเกมกับหมู่เพิ่นน่ะนะ เสียงน่ะ ลางเทื่อแม่เว้านำก็บ่อยากเว้านำแม่ ลูกก็ได้ โอ้ย งามคักเห็ด เนี่ย พี่น้องจ๋า ดูสิคะ สุดยอดอีหลี แนมไปนี่เพ้อเบ้ออยู่เห็ด ขับรถผ่าน เลี้ยวกลับแทบบ่ทัน พี่น้องสิ ตัดเห็ดให้เบิ่งเรื่องของเรื่อง อันนี้มันเป็นอันนี้ใหม่ ดูสิคะ พ่อแม่พี่น้องจ๋า โอ้ย งามค่ะ งามสุดยอดอีหลี แล้วก็หอม หอมเด้อพ่อแม่พี่น้อง แล้วหอมคักหอมแน่ เห็ดนางรมเป็นเห็ดที่หอม เป็นกลิ่นแบบกลิ่นหอมเห็ด เห็ดนางรม เห็ดนางฟ้า มันก็อันเดียวกันนั่นแหละเนาะ นางฟ้านางรม นางฟ้านางรมนางสวรรค์ มื้ออื่นนี่สิพาไปเก็บนางฟ้าอีหลี เพราะว่าเราอยู่สูงซะเหลือเกิน จะเอาออกเลย แผ่นเพิ่นตากเพิ่นเป็นยังไง โอ้ ออนซอนเห็ด ต้อันนี้ ทากลาวเล่น อันนี้หนอนขึ้นละ หนอนขึ้น เฮาก็บ่เอา หนอนขึ้น เน่า อันใดหนอนขึ้น เฮาก็บ่เอา ตัวนี้สงสัยก็จะหนอนขึ้นคือกัน ตัวนี้ขึ้นยัง เช็คสิ ตัวนี้ยังบ่ขึ้นจ้ะ มันงำกัน มันอยู่ทางใต้ บ่เน่าเด้ แต่ว่าลาวงำกันซื่อๆ จ้ะ ดอกอ่อนๆ หน่อยๆ ที่เก็บมานี่ก็เก็บเอาให้มันเบิด เรียบร้อยแล้วค่ะ สองถุงแล้วนะ สองถุง สองถุง